알 수가 없네 진짜. 아줌마, 망치나 몽둥이 같은 거 있어요? 제가 쓸 데가 있어서 그렇죠. 이게 건물 배부 속 그 색깔이고 틀리기 때문에 꼭 쳐봐야 돼. 들어서 보세요. 이 돌로 전부 가루를 내서 올가루 이 그림자를 그린 겁니다. 와 이게 진짜 와. 아니 이게 건물 배부 속 그 색깔이고 틀리기 때문에 봐야 돼. 빨간색 색이 좋잖아요 이거는. 난 몰랐어 내 맘이 이리 다채로운지. 깨버리고 싶어. 뭐 온산 다 뒤지고 강이나 하천 이런 데 다 다니고요. 또 풀을 바르고. 이야. 자기만의 어떤 독특한 어떤 표현의 방식을 찾아가시려고 하는 이런 노력들은 대단한 한 모습이 아닌가 이렇게 생각이 듭니다. 봄비가 부슬부슬 왔어요. 색상이 너무 이쁜 거예요. 노란 색깔이. 가만히 생각해 보니까 이걸로 빠서 해면은 생전 평생 가겠다 그 생각해서 체감이 좀 더 나고 바위 같은 걸 그림을 해도 확실히 바위하고 돌하고 상관관계가 있으니까 또 무게감도 있고 중후한 맛도 있고